హాయ్ అండి, ఈరోజు న్యూ ఆర్డర్తో అయితే మీ ముందుకు వచ్చేసాను నేను. ఇప్పటి వరకు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. ఈరోజు అయితే నేను ఒక బ్లూ కలర్ వన్ పీస్ అనేది అయితే ఆర్డర్ చేశాను. నేను ఎప్పటి నుంచో ఆర్డర్ చేయాలనుకుంటున్నానండి. ఇప్పుడు ఒకేషన్ మీద నేను ఆర్డర్ చేశాను. టాప్ అయితే చాలా బాగుంది. ఇప్పుడు వరకు నేను స్నాప్డీల్లో ఏదైతే ఆర్డర్ చేయలేదండి, ఫస్ట్ టైం ఆర్డర్ చేశాను. క్లాత్ కూడా చాలా బాగుంది, మీకు యూజ్ అవుతుంది అనుకుంటున్నాను. ప్రైస్ వచ్చేసి 649 రూపీస్ ఛార్జ్ పడిందండి. నేను ఆర్డర్ చేసింది ఇది చాలా బాగా అయితే వచ్చింది. మీకు నచ్చితే మీరు ఇంకెందుకు ఆలస్యం ఆర్డర్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.